에어컨 하나 사려다가 마트 문이 부서졌습니다. 프랑스에서는 최근 폭염으로 평소보다 노인 사망자가 약 1,000명 더 늘었습니다. 근데 정작 에어컨을 구하려던 사람들 사이에서는 마트 문이 열리자마자 아수라장이 벌어졌어요. 40도 폭염에 에어컨을 179유로, 우리 돈 31만 원에 판다는 소식이 뜨자마자 사람들이 새벽 4시부터 줄을 섰어요. 문이 열리자마자 100명 넘는 인파가 한꺼번에 몰려들었고요. 매장 입구는 그 자리에서 부서졌습니다. 안에서는 에어컨 하나 놓고 몸싸움에 고성까지 오갔고요. 결국 경찰까지 출동했어요. 근데 진짜 반전은 이거예요. 익업 시간을 기다려서 겨우 에어컨 하나 건진 사람이 있는가 하면 6시간을 기다리고도 선풍기 한 대만 들고 돌아간 사람도 있었어요. 프랑스는 원래 에어컨 보급률이 25%밖에 안 돼요. 환경에 나쁘다고 다들 꺼려왔거든요. 근데 폭염 앞에서는 그 신념도 다 무너지더라고요. 이쯤 되면 에어컨이 아니라 생존 게임이죠. 여러분은 이 상황이면 그냥 선풍기만 사고 집에 갔을까요?